แล้วชีวิตมันก็บ่ได้มีหยัง สิเสียใจให้ตาย หรือดีใจให้สุด มันก็มีเท่านี้อีหลี ทุกอย่างในชีวิตเฮาบ่ต่างหยังเลยจากความฝัน พอแต่เฮาตื่น มันก็ได้กลายเป็นอดีตทันที สุดท้ายแล้วก็บ่มีสิ่งใดที่เฮาจับมันไว้ได้เลย ทุกอย่างบ่ต่างหยังจากของเช่า เฮายืมเขาใช้ชั่วคราว แล้วตอนจากไปก็ต้องคืนเขาไปอยู่ดี บ่มีหยังเป็นของเฮาเลยจักอย่าง แต่มันแปลกที่ทุกคนต่างชิงดีชิงเด่น ในของที่ทุกคนยืมมาใช้ชั่วคราว คนที่ฮู้จัก หรือคนที่ฮักแทบเป็นแทบตาย แค่ผ่านเข้ามาเป็นบทเรียน อยากดึงไว้ส่ำใดก็ต้องได้ปล่อยมือ ยอมรับมันให้ได้ ใจมันจึงจะวางลงได้ ปล่อยวางได้ ใจจึงจะโล่ง อยากสัมผัสกับความสบาย ต้องเรียนรู้ที่จะปล่อยวาง ใจที่มันสบาย เพราะว่ามันคลายจากทุกอย่าง จังหวะที่ใจหยุดนิ่ง เฮาจะเข้าใจคำว่าใสบริสุทธิ์ คือกันกับดอกบัวที่โผล่พ้นน้ำ คือแสงจันทร์ในคืนวันเพ็ญ ที่ให้ความสว่างโดยที่บ่ต้องพยายาม หยุดนิ่งได้ ใจก็เย็น หยุดนิ่งเป็น เฮาจะเห็นความสุขที่อยู่ภายใน หยุดเพื่อเห็น วางเพื่อเบา ปล่อยเพื่อให้ใจได้หลุดพ้น และชีวิตทุกคนจะเบิกบาน โดยที่บ่ต้องแสวงหา เพราะว่าสิ่งที่ยิ่งใหญ่ มันอยู่ในตัวเฮาเอง